목소리 귀엽던데요. 예. 에이씨. 그래서 찐목을 우리가 몇 번 더 공유하면 우리는 보톡을 할 수 있을 겁니다. 예. 현타는 지민씨만 오는 줄 아세요? 저는 화려한 현타가 제 몸을 감싸고 있습니다. 안녕하세요. 기자에서 취재 나왔습니다. 지금 날씨가 네, 기자님 안녕하세요. 지금 날씨는요. 창문을 안 열었는 줄 알았는데 열었네요. 그래서 보고 올게요. 잠시만요. 지금 날씨는 비가 살짝씩 오고 있어요. 읽으세요, 이 친구야.